యూట్యూబ్ వీక్షిస్తున్న రైతు సోదరులకు నమస్కారం. ఈరోజు మరొక సెకండ్ హ్యాండ్ గడ్డి కట్టలు చుట్టే మిషన్ను అమ్మడానికి మీ ముందుకు తీసుకురావడం జరిగింది. ఈ మిషన్ గురించి పూర్తి వివరాలు తెలుసుకునే కంటే ముందు ఈ వీడియోను మొదటిసారిగా చూస్తున్న వారు మన యొక్క ప్రిన్సీ వెహికల్స్ ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేసుకోకుంటే సబ్స్క్రైబ్ చేసుకొని షేర్ చేసి లైక్ చేయండి. మన ప్రిన్సీ వెహికల్స్ ఛానల్లో మీ ట్రాక్టర్నైనా లేకపోతే ఏదైనా మిషన్ అయినా ట్రాలీనైనా మరి ఏ బండినైనా అమ్మాలనుకున్నా లేదా కొనాలనుకున్నా వాటి యొక్క పూర్తి వివరాలు మా యొక్క వాట్సాప్ నెంబర్కు పంపించండి. ఇప్పుడు ఈ మిషన్ గురించిన పూర్తి వివరాలను ఇప్పుడు తెలుసుకుందాం. ఈ మిషన్ చూసినట్లయితే బేలర్ శక్తిమాన్ కంపెనీకి సంబంధించినటువంటి గడ్డి కట్టల మిషన్ ఇది. మీరు చూస్తున్నారు కదా వీడియోలో. మిషన్ అయితే ప్రస్తుతం రన్నింగ్ మిషనే. దీని యొక్క మోడల్ మనం చూసినట్లయితే 2021 సంవత్సరంలో దీన్ని రైతు మొదటగా కొనడం జరిగిందని చెప్పిండు. ఫస్ట్ ఓనర్ ఇదైతే. ఈ మిషన్ కంప్లీట్గా మంచి రన్నింగ్ కండిషన్లో ఉంది. ఎటువంటి ప్రాబ్లం అయితే ఏం లేదు. దీనికి సంబంధించిన రోలర్లు కానీ పుల్లలు కానీ ప్లేట్లు కానీ సుతిల్ దారం కానీ అన్నీ కూడా మంచి కండిషన్లోనే ఉన్నాయి. ఎటువంటి ప్రాబ్లం అయితే ఏం లేదు. ప్రస్తుతం రన్నింగ్ కండిషన్లో ఉన్నటువంటి మిషన్ ఇది. ఈ మిషను ఉన్న లొకేషన్ వచ్చేసి వరంగల్ దగ్గర అన్నారం షరీఫ్ అనే విలేజ్లో ఈ మిషన్ అయితే ఉందండి. ఇది పెద్ద కట్టల మిషను, పెద్ద గడ్డి కట్టలు కట్టే మిషన్ ఇది. దీని యొక్క రేటు మనం చూసినట్లయితే 2,10,000 చెప్తున్నారు. ఇది ఫిక్స్ ఏం కాదు, కొంతవరకు అయితే తగ్గింపు అనేది ఉంటుంది. ఈ మిషన్ కనుక మీకు నచ్చినట్లయితే కింద డిస్క్రిప్షన్లో ఓనర్ నెంబర్ ఉంటుంది, కాల్ చేసి పూర్తి వివరాలు తెలుసుకోండి. మరిన్ని వీడియోల కోసం మన ఛానల్ని ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి.